యూట్యూబ్ వీక్షిస్తున్న రైతు సోదరులకు నమస్కారం. ఈరోజు మరొక సెకండ్ హ్యాండ్ మినీ ట్రాక్టర్ను అమ్మడానికి మీ ముందుకు తీసుకురావడం జరిగింది. ఈ బండి గురించి పూర్తి వివరాలు తెలుసుకునే కంటే ముందు ఈ వీడియోను చూస్తున్న వారు ఇంతవరకు మన ప్రిన్సీ వెహికల్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుంటే సబ్స్క్రైబ్ చేసుకొని షేర్ చేసి లైక్ చేయండి. మన ప్రిన్సీ వెహికల్స్ ఛానల్లో మీ ట్రాక్టర్నైనా, ట్రాలీనైనా, హార్వెస్టర్నైనా, మరి ఏ ఇతర బండినైనా అమ్మాలనుకున్నా లేదా కొనాలనుకున్న బండి యొక్క పూర్తి వివరాలు మా యొక్క వాట్సాప్ నెంబర్కు పంపించండి. ఇప్పుడు ఈ బండి గురించి పూర్తి వివరాలను ఇప్పుడు తెలుసుకుందాం. ఈ బండి చూసినట్లయితే సొనాలికా గార్డెనిక్ DI 22 24 HP సామర్థ్యం కలిగినటువంటి బండి ఇది. పవర్ ప్లస్ ఆయిల్ బ్రేక్లు 4 వీల్ కలిగినటువంటి బండి ఇది. దీని యొక్క మోడల్ మనం చూసినట్లయితే 2021 సంవత్సరానికి చెందినటువంటి బండి ఇది. 2021 సంవత్సరము బండి చూస్తున్నారు కదా మీరు. బండి అయితే చాలా నీట్గా ఉంది. బండి మీద చిన్న గీత కూడా పడలేదు. సింగిల్ హ్యాండ్ యూజ్ చేసినటువంటి బండి ఇది. ఈ బండి యొక్క టైర్ లైఫ్ మనం చూసినట్లయితే ఫ్రంట్ అయితే 30% ఉన్నాయి, బ్యాక్ అయితే 70% టైర్ లైఫ్ అయితే కలిగి ఉంది. దీని యొక్క ఇంజన్, గేర్ బాక్స్ ఎటువంటి రిపేర్ అయితే ఏం లేదు, మంచి కండిషన్లో ఉంది, సెల్ఫ్ కండిషన్. ఈ బండి యొక్క పేపర్లు ఆల్ క్లియర్గా ఉన్నాయి. టోకెన్ కూడా మనకు అందుబాటులో ఉంది. ఈ బండి ఉన్న లొకేషన్ వచ్చేసి ప్రస్తుతం గుంటూరుకి దగ్గరలో ఈ బండి ఉంది. ఈ బండి కనుక మీకు నచ్చినట్లయితే దీని యొక్క రేటు 2,80,000 చెప్తున్నారు. ఇది ఫిక్స్ ఏం కాదు, కొంతవరకు అయితే తగ్గింపు అనేది ఉంటుంది. చూశారు కదా. మరి ఈ బండి కనుక మీకు నచ్చినట్లయితే కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ ఉంది, కాల్ చేసి పూర్తి